เฮ้ย ลงแล้ว เดี๋ยวเรา มีข่าวดี มีข่าวดี ยังมีหวังนะ มีหวัง ให้กำลังใจ มีหวัง มีหวัง มีหวังครับ มีอีกครั้งหนึ่ง มีหวังครับ บ่ส่งกับเจ้าถิ่น เราไปยังไม่หมด ช่วยเพิ่นไปดอกหวาน เราช่วยคอยจะมา บ่ได้ถิ่นดอกหวาน แล้วอยู่นำเฮานี่แหละไอ้ เออ เราบ่ไปไสดอก ในท่ามกลางที่หลายคนกำลังเปล่งเสียงโห่ฮ้องอึกทึกครึกโครมอยู่บริเวณข้างนอกถ้ำ แต่มันยังมีอีกผู้หนึ่งก้มหน้า หลับตา ฮ้องไห้เสียใจ เพราะว่าคนที่พบหนึ่งในห้าคนนั้นบ่มีพ่อของตนเอง สบายดี FC แฟนคลับ ทักทายสบายดีกันช่วงสายๆ บ่ายๆ บ่คิดบ่ฝันว่าเหตุการณ์เหล่านั้น มันจะเฮ็ดให้หลายคนตื่นตระหนกตกใจ และหลายคนบ่กล้าแสดงความดีอกดีใจ เพราะเป้าหมายที่กู้ภัยเข้าไปนั้น มันคือเจ็ดคน และข้อมูลที่ผ่านมาเมื่อวานนี้ว่าพบเจ็ดคน พบเจ็ดคน ก็คือยังบ่ทันได้พบเทื่อ พบเพียงแต่ห้าคนเท่านั้น แล้วเหตุการณ์นี้เป็นเหตุการณ์ ขออภัย เป็นเหตุการณ์ที่ค่อนข้างว่าสะเทือนขวัญ สะเทือนใจ สะเทือนใจแนวใด มื้อวานนี้ทีมประดาน้ำส่งสัญญาณว่าครบแล้วห้าคน ก็มีการสัมภาษณ์กันได๋ บอกให้บอกชื่อบอกเสียงเรียงนาม ครบห้าคนปึ๊บ ทางนอกนี่ก็เฮดีใจ เฮดีใจ บัดถอนกำลังกู้ภัยออกมาหมดแล้ว หนึ่งในทีมงานกู้ภัย ซึ่งเป็นคนพื้นที่สองคนนั่นน่ะ หนึ่งในสองคนนั้น ที่เข้าไปนำกันออกมาแล้ว ยืนซึมอยู่ บ่ยิ้มบ่หัว คนอื่นดีใจกระโดดโลดเต้น บัดผู้นี้ยืนซึม ยืนซึมอยู่ ทีมงานกู้ภัยไทยก็ผิดสังเกต ก็เลยเข้ามาหา เพิ่นบอกว่าหนึ่งในห้าคนนั้นบ่มีพ่อข้อยอยู่นำ อ้าว บาดเนี่ย กลุ่มกู้ภัยไทยกำลังดีอกดีใจ เย่ๆๆ หน้าซีดเข้าทันที จากดีใจอยู่น่ะ ใจดรอปลงทันที เศร้าทันที จะดีใจก็บ่ได้ ผู้นี้ก็เป็นหนึ่งในทีมกู้ภัยที่ไปนำกันตลอด 4 มื้อ แต่ดันบ่เจอพ่อของเขา จนได้เอิ้นอาจารย์ติงลี่หรือว่าไอ้เก่งกาจมา ต้องได้มาโอ้ลมปลอบใจ ต้องได้มาโอ้ลมมาปลอบใจ ท่านผู้ชม FC แฟนคลับเอ้ย รายละเอียดอยากให้ทุกคนไปฟังบทสัมภาษณ์ของอาจารย์ติงลี่ สรุปรวมแล้ว เจอหรือบ่เจอเจ็ดคนน่ะ แม่นแท้หรือบ่ ให้ไปฟังคลิปนี้ แล้วไปเบิ่งคลิปวินาทีที่น้องน้อยกู้ภัยคนนี้เข้าไปเคียงบ่าเคียงไหล่ แต่ดันบ่มีชื่อพ่อของตนเอง ให้ไปชมคลิปเหล่านั้น แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย ตามที่ทางอีจันติดตามของอาจารย์ทั้งปอนแล้วก็อาจารย์เนี่ย ยืนยันว่าห้า ตอนนี้คือยังไงกันแน่ฮะ จะได้ชัด นำเรียนอย่างนี้นะครับ ข้อมูลที่ชัดเจนที่สุดคืออยู่ที่เรานะครับ การค้นพบนะครับ เมื่อวานนี้พบเพียงห้าท่าน ย้ำว่าห้าท่านนะครับ และก็อีกสองท่านไม่ได้อยู่ตรงจุดนั้น ทีมพวกเราได้มีการสอบถามนะครับ ไปยังกลุ่มคนทั้งห้าว่ามีกี่ท่าน เขาแจ้งว่ามีห้า แล้วมีในคลิปจะมีบอกว่าอีกคนนอน ซึ่งทีมก็ได้เดินขึ้นไปตรวจสอบ ปรากฏว่าไม่มี ดังนั้นเราอาจจะต้องทำความเข้าใจในเรื่องของภาวะสุขภาพเขาด้วยนะครับ ทีนี้ก็เลยต้องถามต่อว่าอีกสองรายล่ะ อยู่ที่ไหน เขาบอกว่าไม่รู้ เขามีอยู่แค่นี้ เขาก็เลยถามกลับมาว่า เอา มีคนติดอยู่อีกเหรอ นึกว่ามีแค่เขา ก็เขาก็เพิ่งรู้เหมือนกันว่ามีอีกสองท่าน ดังนั้นยืนยันการทำภารกิจตรวจพบเบื้องต้นห้าท่านเท่านั้นนะครับ อีกสองท่านยังอยู่ในแผนภารกิจการค้นหาต่อไปครับ โอเค เอาจริงๆ ความดีใจอ่ะ มันแสดงออกได้แค่สีหน้า แต่เบื้องหลังเนี่ย น้ำตามันยังต้องตกอยู่ เพราะหนึ่งในคนที่นำทางเข้าไปเนี่ย คือญาติหรือลูกชายของผู้สูญหายในจำนวนสองคน ที่เรายังหาไม่เจอ ตรวจสอบคลิปเสร็จเรียบร้อย เสียงตามหลังที่บอกมาคือ พ่อผมล่ะ ไม่มีพ่อผม คือพี่เข้าใจไหม ไอ้เรื่องที่มันเฟลอะ เราเอาเนื้อหาก่อนได้ไหม คือมันเฟลมาก เดี๋ยวขอเป็นช่วงท้ายก็ได้ ครับ คือมันดีใจแหละที่พวกเราทำได้นะครับ โอเค พวกเราทำได้ เราก็ไม่คิดว่าพวกเราจะทำได้ แต่ก็ต้องขอบคุณประสบการณ์จากถ้ำหลวง ขอบคุณแนวทางการปฏิบัติจาก อาจารย์ อาจารย์ ทั้งห้าคนไม่มีที่ผมเลย ก็มันมีที่ไปอีกอยู่ไง เดี๋ยวเรา ยังมีข่าวดี ยังมีข่าวดี เรายังมีหวังอาจารย์ มี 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 หวัง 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 ให้กำลังใจ มีหวัง มีหวัง มีหวังครับ มีอีกครั้งหนึ่ง มีหวังครับ บ่ส่งกับเจ้าถิ่น เราไปยังไม่หมด ช่วยทุกคนดอก เราช่วยค่อยจะมา ดอก แล้วอยู่นำเฮานี่แหละไอ้ เออ เราบ่ไปใส่ดอก การค้นหาบ่ทันได้แล้วเด้อ แล้วก็ตัดสินเอง เพราะว่าพวกเขาไปพ้ออันหมู่ห้าคนก่อน แต่ว่ามันต้องไปต่ออีกอยู่ ตอนนี้พวกเขากลับมาพัก เขาก็ลงไปตั้งแต่ 10 โมง ใจคือรอขอความช่วยเหลือ มีหลายนะ ช่วยชีวิตกัน เข้าไปท่านมาดู เห็นบ่ทุกคน ฟังจากปากแล้วแม่นบ่ บ่มีอีหลี เจอห้าคนละถามอีกคนไปไส บอกว่านอนอยู่ ว่าซั่นเด้ นอนอยู่ แต่บัดไปเบิ่งแล้วก็บ่เห็น สรุปรวมแล้วนี่ กลุ่มห้าคนนี่เขาบอกว่าเขามีแต่ห้าคน บ่ได้มีเจ็ดคนแต่อย่างใด นั่นหมายความว่าสองคนเข้าไปต่างหาก เข้าไปคนละกลุ่มบ่ ท่านผู้ชมเอ้ย อันนี้คือปริศนาที่ต้องค้นหาฮีบด่วน เพราะห้าคนนี่เขาบอกว่าเขาติดมาตั้งแต่ 18 มื้อแล้ว แต่ว่าทางการบอกว่า 9 มื้อ หรือว่าอันโต 9 มื้อนี่อาจจะเป็นสองคนนี่บ่ หากะเข้าไป 9 มื้อบ่ นี่นะมันคลาดเคลื่อนนะท่านผู้ชมเอ้ย และคนที่สงสารที่สุดก็คือหนึ่งในกู้ภัยนี่ ลาวน่าจะมีชื่อว่าน้องอ้วนบ่ท่านผู้ชม น่าจะเป็นน้องอ้วน เออ น่าจะเป็นน้องอ้วน เพราะว่าน้องตายนี่คือว่าพ้อแล้ว พ้อแล้วพ่อตัวเองเนาะ เออ พ้อและญาติพี่น้องตนเองนะ เพราะฉะนั้นแล้วเฮาจะเอาแนวใดดี ทุกคน FC แฟนคลับ ต่อกับเหตุการณ์เหล่านี้ เออ เฮาก็ต้องติดตามกันตอนต่อไปก็แล้วกัน ข้อมูลที่ได้มาเจ็ด บ่มีมูลความจริงเด้อ เนาะ จากปากไอ้เก่งกาจ สำหรับคลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้แหละ รายงานให้ฮู้คร่าวๆ สองสามเรื่องที่แจ้งกันท่านผู้ชม ถ้าหากว่าเรื่องการสูบน้ำมื้อนี้มีความคืบหน้า และพร้อมที่จะนำห้าคนออกมา เดี๋ยวค่อยจะนำเสนอให้ทุกท่านฮู้อีกครั้งหนึ่งก็แล้วกัน สำหรับคลิปนี้ขอลาท่านผู้ชมเพียงส่ำนี้ก่อน สบายดี